專業推介，叱咤十大第九位，穿越街頭，穿越胡士托，穿越錯誤的宇宙，甚至穿越四位一體，穿越到更遠的以後。你所要的不是時光機，而是樂迷深情的一吻。一吻穿越四十六億歲，陳建安。多謝。我頭先咧睇電視嘅時候，我已經喊到唔知去咗邊度啦，因為頭先班咗噶嘛電視機嘅時候，咁所以依家冇曬啲眼淚乾曬啦。我首先要多謝商業電台，要多謝每一個喜歡我嘅歌嘅 DJ， 要多謝你啱啱頒獎俾我嘅鐘雪，要多謝華納嘅每一個同事。俾咗好大嘅自由度我去做呢張專輯，要多謝阿簡，多謝小吉，多謝阿拔，多謝 Kingdom 師嘅每一個嘅同事。呢首係今次我第一次以個人身份參與頒獎典禮，呢個係我第一個人攞嘅十大歌曲獎第九位，要多謝歌曲嘅這首歌對我來說意義很大很大，它是帶了我離開一個很差的情緒，也都讓我在見到什麼是愛。在這裡多謝監製 Jim Lee， 要多謝 Gina， 要多謝特別要多謝填詞的 Oscar， 是他填了一份很浪漫很有空間感穿越時間空間的一份歌詞，亦都要多謝編曲嘅劉志遠。我寫低咗啲嘢噶，你俾我望下得唔得噶？好啊，你攞啊。望下先，手都震。我要揾到啦。係啦，揾到啦。我要多謝歌迷一直咁支持我，一直咁愛我。我知道你哋聽到我攞到呢個獎，應該依家是尖叫緊同嗌緊嘅，你可以拍低佢喺 Telegram 度 send 翻俾我睇下。咁跟住最後將所有多謝嘅心機感情，全部都放曬喺我嚟緊第一個嘅個人演唱會二月尾啦。咁希望大家到時去喺個現場感受一下我對大家嘅感謝啦，喺度多謝，多謝曬。Thank you。我可以走啦，我都可以走啦，因為我唔掛舞台啊嘛，一齊先去啦，OK， 唔該。